భద్రాద్రి జిల్లాలో భద్రాచలంను గోదావరి వరదల నుంచి రక్షించేందుకు ఏర్పాటు చేసిన కరకట్ట పలుచోట్ల దెబ్బతిని బలహీనంగా మారింది. 2 రోజులుగా కురుస్తున్న వర్షాలకు గోదావరి కరకట్ట రక్షణ గోడ 50 మీటర్ల మేర కూలిపోయింది. గతంలో బ్రిడ్జి సెంటర్ నుంచి ఎటపాక వెళ్లే కరకట్టను 3 కిలోమీటర్ల వరకు నిర్మించారు. అయితే కరకట్ట ఎత్తు 80 అడుగులు ఉండగా కట్టపైనే 3 అడుగుల రక్షణ గోడ నిర్మించారు. ప్రస్తుతం కరకట్ట పై భాగంలో నిర్మించిన సీసీ రహదారులు కూడా పగుళ్లు ఏర్పడ్డాయి. కరకట్టకు 2 వైపులా పెద్ద వృక్షాలు, పిచ్చి చెట్లు, ముళ్ల కంపలు ఏర్పడ్డాయి. గోదావరి కరకట్టకు వెంటనే మరమ్మతులు చేయించి బలోపేతం చేయాలని స్థానికులు కోరుతున్నారు. 70 అడుగుల గోదావరి వరద వచ్చినా భద్రాచలంకు ఎలాంటి ఇబ్బంది కలగకుండా చూడాలంటున్నారు.